아직도 안 돼. 어디 날래 어디. 각성이야. 대박. 봉성아. 영화관 가서 보시겠어요? 너무 신나겠지만 봉성 너무 사랑해. 날았어. 나는 거였어. 요즘 능력자야? 센 능력자? 있어 모모. 이제 안 울리지? 아무 소리도 안 나지? 괜찮아? 괜찮은 거 같아? 어때? 보안관 리모모 어떻습니까? 괜찮아. 아유, 똑똑하다 똑똑해. 든든해요. 아주 그냥 최고예요. 괜찮아. 아무 소리 안 나지? 괜찮지? 아무 소리 안 나? 괜찮아. 알았어. 아이고 잘했어. 아이고 잘했어. 너 한효주야? 한효주야 한효주? 이게 뭐라고요? 수? 청어. 이거 너무 어두워서 안 나온다. 근데 약간 무섭게 나오는데? 유명으로 꼭 먹어보라고 그랬는데. 바로는 못 먹겠다. 동영상인데? 진짜? 팽 못 탔대. 7시 반이라고. 아, 6시 반이에요? 응. 10시 반, 7시 반 알아들었어? 이제 좀 있으면 내린대요. 저. 우와 맛있겠다. 맛있어. 민어전이 진짜 맛있어. 다른 전하고 틀려. 너무 맛있죠. 아침에 말해줬냐? 아침에 내가 대림에서 이제 7호선 타고 응. 대방역 가려고 하는데
아니 그 뜻이 아니라. 파더 넣어줘. 파. 안녕. 감자조림 진짜 맛있다. 이렇게 시대로. 고모 할머니한테 인사드려야지. 일로 와봐. 앉아. 앉아. 옳지. 여기 보고 인사드리세요. 앉으세요. 고모야. 뜨거운 시선이 느껴진다. 언니 훔쳐보고 있었어? 맞추면 1등이에요? 바로? 완전 이장님에서 페퍼로니 피자 같다. 어떤지. 사람 없는 삼청동 이런 데를 가시지. 하나 둘 셋 영차. 아, 영차 안 해. 하나 둘 셋 영차. 참아하셨어요? 네. 괜찮아. 내가 카톡 보여줄게. 기다려. 건이가 나고 일부러 곰곰이라 그러거든. 맞아, 건이가 말했어 그때. 일부러 180칼로리야. 야 370이 어디가 어때서? 스키니피그 먹어. 너 뭐 먹을 거야? 나 다음. 뭘 이따로 먹어. 아이씨. 언니 어디 있어? 진짜 촌스러운데. 아이 착해. 개 촌스러운데. 아이 착해. 아이 착해. 이쁘다. 나한테 좀 살려달라고 아이, 묻고. 이쁘다. 우와 마마. 와. 이야. 고구마 어딨지? 잘했어. 됐어 끝.
인형 다 옮겨놨어? 인형 어디 있어? 인형 어디 갔어? 뭐야? 인형 가져와. 인형 가져와라. 어제는 캐리어 안에 들어가더니 오늘은 옷더미를 막 밟고 있어요. 오, 올라올라 그래. How are you doing? I'm fine, thank you. And you? 그래도 중학교 때 공부 좀 했네. 너도 하고 싶은 게 분명하잖아. 없어. 어제 엘리가 나고 삼촌 나피디님 춤추는 영상도 있어 이러는 거야. 춤추는 영상 뭐야? 그랬더니